네, 안녕하세요. 빠따입니다. 제가 오늘은 얼굴 공개를 할 겸 제 강아지들과 같이 놀아볼 거예요. 제가 처음으로 얼굴 공개를 하는데요. 원래 마크하는 영상으로 찍으면 소리가 잘 안 들려가지고 이걸로 합니다. 제 강아지들 귀엽죠? 얘가 났어요, 얘 강아지. 이름은 달콩이에요, 달콩. 와, 제가 얼굴 공개를 하면서 다음부터는 얼굴 공개를 많이 하게 될 거예요. 그럼 이만